ప్లాస్టిక్ ని నిర్మూలిద్దాం. ప్లాస్టిక్ ని నిర్మూలిద్దాం. ప్లాస్టిక్ ని నిర్మూలిద్దాం. ప్లాస్టిక్ ని ప్లాస్టిక్ ని సింగిల్ యూజ్ ప్లాస్టిక్ ని సింగిల్ యూజ్ ప్లాస్టిక్ ని సింగిల్ యూజ్ ప్లాస్టిక్ ని ప్లాస్టిక్ వద్దు. ప్లాస్టిక్ వద్దు. ప్లాస్టిక్ వద్దు. ప్లాస్టిక్ ని నిషేధిద్దాం. ప్లాస్టిక్ ని నిషేధిద్దాం. ప్లాస్టిక్ ని నిషేధిద్దాం. 10 రూపాయలు ఇప్పుడు మనం షాపింగ్ మాల్కి వెళ్తాం, డిమార్ట్ కి వాటికి వెళ్తాం, రిలయన్స్ కి వెళ్తాం. వాళ్ళు ఏం చేస్తున్నారు, వాళ్ళు క్లాత్ తెచ్చి దాని మీద 20 రూపాయలు 10 రూపాయలు బిల్లులోనే వేసి దాంట్లో ఇచ్చి పంపిస్తున్నారు. సో అందువల్ల 10 రూపాయలు పెట్టడానికి కస్టమర్ ఎవరు ఇబ్బంది పడరు, కాబట్టి మనం అలవాటు చేయాలి. సో అది క్రమేణా చేస్తే మీరు కూడా మీ వంతు ప్రభుత్వానికి సహకరించినట్టుంటుంది, పర్యావరణానికి కూడా మీరు సహకరించి కాపాడేదానికి మీ వంతు సహకారాన్ని చేస్తాం. సంచులు లాంటివి వాడాలని చెప్పి ప్రభుత్వం ఆదేశాలు ఇచ్చారు. బాగా మీరు కూడా ప్రభుత్వానికి కానీ పర్యావరణానికి కానీ సహకరించాలని చెప్పి మేము రిక్వెస్ట్ చేస్తున్నాం. ఈరోజు ప్రత్యేకంగా రాష్ట్ర ప్రభుత్వ అధికారులు అందరికీ కూడా ఆదేశాలు ఇవ్వడం జరిగింది. ప్లాస్టిక్ వాడకాన్ని నిషేధించాలని. ఈ ప్లాస్టిక్ ఏమవుతుందంటే భూమిలో వేసిన తర్వాత 100 సంవత్సరాలు కూడా అది భూమిలో కలిసిపోకుండా ఉండడం వల్ల మనకి మట్టి సారవంతమైనటువంటి మట్టి నాశనం అయిపోతుంది, భూగర్భంలో ఉన్నటువంటి నీళ్లు కూడా పాడైపోతున్నాయి. ఇప్పుడున్న పరిస్థితుల్లో మనం ఇప్పటి రోజుల్లో పాత రోజుల్లో అంతా బోర్లు బావుల్లో నీళ్లు తాగేవాళ్ళము. ఈరోజు క్యానుల్లో నీళ్లు తాగే పరిస్థితి వచ్చింది. ఎందువల్లంటే నీళ్లు కలుషితం అయిపోయినాయి కాబట్టి మన ప్యూరిఫైడ్ వాటర్ అని చెప్పని మనం తెచ్చుకుంటున్నాం. రేపటి రోజున గాలి కూడా కలుషితం అయిపోయి వెనకాల మన గ్యాస్ సిలిండర్ల మాదిరిగా గ్యాస్ సిలిండర్లు పెట్టుకొని మనం నడుచుకోవాల్సిన పరిస్థితి వస్తుంది. ఈరోజు మనం తీసుకునేటువంటి జాగ్రత్త భవిష్యత్తులో మీ పిల్లలకు కానీ పిల్లలకు కానీ ఆ పరిస్థితి రాకుండా మన మాదిరిగానే స్వేచ్ఛగా జీవించడానికి అవకాశం ఉంటుంది. కాబట్టి మీరు కూడా ప్రభుత్వానికి సహకరించాలి. గుడ్డ సంచి మీరు అమ్మేటటువంటి కూరగాయలతో పాటు ఒక 10 రూపాయలు ఖర్చు పెట్టి తీసుకునేదానికి కస్టమర్ ఎవరు కూడా వెనక దగ్గరు మనం అలవాటు చేస్తూ ఉన్నాం వాళ్ళకి. షాపింగ్ మాల్స్లో వాటన్నిటిలో మనం కొన్న వస్తువులతో పాటే ఒక 10